เจริญพรเด้อญาติโยมทุกคนทุกท่านเนาะ ทักทายเสาร์วันที่ 3 เนาะ 3 พฤศจิกายน 2568 แหละ เดือนใหม่ละ เปลี่ยน พ.ศ. เปลี่ยน บ่ได้เปลี่ยน พ.ศ. เปลี่ยนเดือน มันก็หลงอยู่เด้ เคยนะ เคยกับเดือนนี้ เดือนนี้ เปลี่ยนก็ต้องจำใหม่หั้นนะ เดือนใหม่แล้วเด้อ ต้องเว้าเดือนนี้นะ มันก็เปลี่ยนคู่มื้อหั่นล่ะ แต่ว่าก็ได้ เปลี่ยนวันที่ เปลี่ยนการนึกคิดปรุงแต่งเนี่ย มันกระทบหยังมันก็เปลี่ยนได้ เปลี่ยนความคิดได้ แต่ถ้ามาฮู้จักธรรมมันก็คือเก่าหั่นล่ะ คือเก่าว่าแนวใดล่ะ ทุกอย่างมันคือเก่าเนี่ย เพียงแต่สิ่งปรากฏมันบ่คือเก่า แต่จิตมันคือเก่า เนี่ย มันฮู้จักธรรมเนี่ยมันสิคือเก่า มันบ่มีผลต่อจิตที่เป็นธรรม เนี่ย พระอรหันต์เพิ่น จิตเพิ่นก็เลยบ่มีเหลือง จิตเพิ่นก็เลยซื่อๆกับสิ่งปรากฏเนาะ มันเลยบ่มีอิหยังมาเปลี่ยนนะ เปลี่ยนจิตที่มันเป็นธรรมแล้วนี่ให้หลงในสิ่งปรากฏ มันมีธรรมเนี่ย มันบ่มีเหลืองกับสิ่งปรากฏอีหลี อันนี้เนาะ เพิ่นว่าเพิ่นเห็นธรรมเนี่ย สิ่งอิหยังยั่วยวน สิ่งงาม สิ่งขี้ร้าย คนในโลกเขาว่าดี ว่าสุขกับอันนั้นอันนี้ พระอรหันต์เพิ่นละอยู่ซื่อๆอยู่ บ่ได้สุขกับอิหยังในโลก เพิ่นเข้าถึงสภาพจิตที่มันอยู่เหนือการที่จะไปเสพหยังนั้นแล้วหั้นนะ บ่หลงในสังขารแล้ว อันนั้นแหละเหนือสุข เหนือสุขก็คือเหนือสุขกับสุขของโลก คือสุขกับการได้เสพ ได้กับการปรุงแต่ง กับอารมณ์ที่เกิดขึ้นในจิต อันสิว่าพระอรหันต์เพิ่นมีอารมณ์บ่ เพิ่นก็ มันมีแบบโลกอะนะ แต่ว่าในจิตนี่บ่ได้หลงอารมณ์นะ บางเทื่อเพิ่นหาย เพิ่นดีอกดีใจ บ่ได้แม่นว่าเพิ่นมีอารมณ์เด้ เพิ่นแสดงไปตามอาการเพื่อให้คนนะ ได้มีอารมณ์แบบใดช่วยให้เขาเกิดการเห็นหั้นนะ เห็นโทษ เห็นอิหยังว่ามันบ่ถืก บางเทื่อเพิ่นก็หาย บ่ พระอรหันต์ บางก็ตำหนิ เพื่อที่เฮ็ดดีเพิ่นก็ชม อันเดีย บ่แม่นว่าเพิ่นดีใจเด้ เพิ่นพยายามชี้ให้เห็นถึงธรรมที่มันเป็นกลางๆ ที่บ่สุขบ่ทุกข์หั้นนะ ดีก็ดีแล้ว สาธุนำ เฮ็ดทำบุญทำทาน อันนั้นมันบ่ดี มันเป็นบาป อย่าไปเฮ็ด เพิ่นก็ชี้ บ่ตำหนิ แต่จิตแล้วบ่ได้บ่เสียกับไผนะ พุทธเจ้าเพิ่นสอนเฮาคือกันเด้ เพิ่นบ่ได้สุขได้ทุกข์กับผู้พ้นทุกข์ หรือว่าผู้บ่ฟังธรรม สิตกนรกทำโส เพิ่นก็บ่ได้เป็นทุกข์นำ นี่แหละเพิ่นวางใจเป็นกลาง แต่ว่าแนวใดที่สิเฮ็ดให้คนทั้งหลายพ้นทุกข์ แนวทางใดที่เป็นไปเพื่อความสุข คือบ่ทำบาปอะนะ มันสินำมาซึ่งความสุข คือทำบุญ ทางสุคติเพิ่นก็บอก ทางใดที่พ้นทุกข์เพิ่นก็บอก ก็คือทางนิพพาน ซึ่งมันเป็นสิ่งที่พระพุทธเจ้าค้นพบนั่นล่ะ คือนิพพานนั่นแหละ มันก็พยายามมาถ่ายทอด แต่บุคคลผู้รับสื่อได้ หรือว่าสติปัญญารับได้ เพิ่นก็สิบอก รับบ่ได้เพิ่นก็บ่บอก บ่สอน คือประเภทปัทปรมะ เพิ่นก็บ่สอน บ่บอก คล้ายๆว่าบอกบ่ได้ คุยแล้วบ่ฮู้เรื่องอะนะ คล้ายๆกับหมากับควายนั่นแหละ เพิ่นก็บ่บอก บ่สอน ว่าไง บ่สอนอะนะ เฮาสิสอนหมาสอนควายให้มันไปนิพพานก็บ่ได้ เห็นบ่ คือประเภทปัทปรมะหั่นล่ะ มันก็บ่สอนบักแม็ก อันนี้มันเป็นหมาเนี่ย แม็กมึงภาวนาเด้อ ตัวมึงบ่แม่นของมึง มึงบ่รู้เรื่อง ประเภทปัทปรมะคือกันได้ บ่รู้เรื่องได้ว่าตัวกูบ่แม่นของเฮาหลังไอ้แม่นเฮา เฮาทุกข์ย้อนหยัง ก็บ่เข้าใจได้ ปัทปรมะนะ มีแม่นว่าคนที่เข้ามาวัดเนี่ย อย่าคิดว่าเป็น มีแม่นปัทปรมะได้ ปัทปรมะก็หลาย คนที่เข้ามาวัดบ่ได้รู้เรื่องเกี่ยวกับคำสอนพุทธเจ้านะ ตัวตนบ่แม่นของเฮานี่บ่ได้รู้ได้ ทุกข์เพราะหยัง อริยสัจสี่นี่บ่ได้รู้เรื่องได้ ยังคิดว่าเจ้าของบ่แม่นปะทะปรมะ คนที่บ่เข้าวัดนั่นล่ะปะทะปรมะ มีแม่นได้ พระนี่ก็ปะทะปรมะคือกันได้ คือบ่รู้เรื่องอะนะ บ่เข้าใจอุปาทานขันธ์ตรงนี้ แต่เรื่องบุญกุศลเขาฮู้อยู่ดอก ไอ้ที่พระเจ้าว่าสอนไม่ได้ประเภทปะทะปรมะ หมายถึงว่าในระดับของโลกุตตรธรรมอะนะ ธรรมที่เป็นไปเพื่อพ้นโลก ไปเพื่อพ้นทุกข์ คือชี้ทางนิพพานนั่นแหละ ประเภทนี้แหละที่เพิ่นหมายถึงปะทะปรมะ แม้สิเกี่ยวข้องกับวัดวาศาสนา แม้มาบวชเป็นพระ ก็บ่ได้ศรัทธาในการที่จะปฏิบัติธรรมเพื่อดับทุกข์ แม่ชีแม่พราหมณ์คือกัน นี่แหละ บ่เกิดสัมมาทิฏฐิคือว่าละ การที่ครูบาอาจารย์หรือพระพุทธเจ้ามาแสดงธรรมเนี่ยนะ ก็คือให้เฮาเกิดสัมมาทิฏฐิ เพื่อให้เฮาเกิดความเห็นทุกข์นั่นแหละ เหตุของทุกข์มันมาจากหยัง ทุกข์ย้อนหยัง แท้จริงแล้วทุกข์ย้อนหยัง แม่นบ่ แต่ทั่วโลกในโลกเขาฮู้อยู่บ่ทุกข์ย้อนหยัง ทุกข์ย้อนบ่มีกิน ทุกข์ย้อนเฮาจน ก็คิดไปแนวนั้นได้ ไม่ได้ฮู้ได้ว่าทุกข์ย้อนอุปาทานขันธ์นี่บ่รู้เรื่อง เห็นบ่ อันนี้แหละปะทะปรมะ บ่รู้เรื่องว่าทุกข์มีเพราะมีเรา อันนี้ไม่ได้รู้ แล้วมาแก้ตรงนี้ได้ พ้นทุกข์ได้ย้อนอันนี้ได้ ในนิพพานได้อันนี้ได้ มันโอกาสเฮาได้มาอยู่วัด ได้มารับซื่อนี่ โอ้ มันมีแม่นสิ่งที่สิเฮ็ดมาได้ง่ายๆ มันต้องอาศัยบุญบารมีเจ้าของเฮ็ดมาอยู่ อันนี้เฮาบ่มาต่อ บ่มาหนุนบุญกุศลเจ้าของ ให้เกิดกำลัง ให้เกิดอินทรีย์ มันก็มีแต่ถอยไปเรื่อยๆ ได้ แม่นบ่ นั้นบางเทื่อคนมาบวชหลายปี หลายพรรษา นี่แม่นว่าสิรู้เรื่องได้ รู้เรื่องอันนี้แหละ รู้เรื่องอุปาทานขันธ์นี่แหละ การปฏิบัติที่ถูกต้องนี่แหละ เคร่งครัดส่ำใด บางเทื่อก็ยังมีเข้าใจก็มี มันมีแม่นการปฏิบัติ อันเคร่งครัดคือหลวงพ่อเพิ่นปฏิบัติมา นี่เพิ่นเฮ็ดมา เพิ่นเห็นผิด เพิ่นแค้นกิเลส นี่บอก คำเว้านี่ คำเว้าที่ว่าเพิ่นแค้นกิเลสนี่แหละ เฮ็ดให้เฮาสะดุด คิดนำเพิ่นได้ว่า ตัวปฏิบัติมันไม่ได้อยู่ในการที่ต้องเฮ็ดแนวนั้น เฮ็ดแนวนี้ ที่ต้องเคร่งครัดอันนั้นอันนี้ ในตัวปฏิบัติคือการมามีสติเบิ่งจิตเบิ่งใจ เบิ่งความรู้สึกว่าเป็นเฮานี่โผล่ออกมานี่ มันคือความโง่นี่นะ ที่เพิ่นว่าเอาความโง่ออกนี่ มันก็บ่ทุกข์ มันก็บ่มีเรื่องละ แต่โง่นะหมายถึงโง่อีหยังล่ะ แม่นบ่ โง่เรื่องหยัง โง่ทางโลก แปลว่าโง่บ่รู้เรื่องนั้นเรื่องนี้ โง่บ่เพราะจบ ป.นั้น ป.นี้ อันนี้แม่นโง่แบบนั้น โง่ในทางธรรมหมายถึงโง่หลงว่าตัวกูของกู โง่ที่มันโกรธ โง่ที่มันโลภ มันหลงเนี่ย มีกิเลสตัณหาเนี่ย มันเลยเป็นทุกข์เนี่ย นี่แหละมันโง่ ยึดมั่นถือมั่นตัวตนก็เลยทุกข์ ยึดมั่นว่าตัวเฮา ผัวเฮา ลูกเฮา ของเฮา เห็นบ่ ก็เลยทุกข์ แท้จริงแล้วบ่มีหยังเป็นของเฮา ศึกษาเข้าใจในสังขารแล้ว โอ้ ชีวิตมันอยู่ด้วยตัวเจ้าของ อย่าไปยึดมั่นถือมั่นผู้นั้นผู้นี้ บ่ต้องไปห่วง บ่ต้องไปกังวลพ่อแม่ผู้นั้นผู้นี้ดอก เบิ่งเจ้าของ ตัวไผตัวมัน กรรมไผกรรมมัน มีแต่แนะนำ เห็นบ่ พุทธเจ้ามาแนะนำ เพิ่นบ่ได้ห่วงเด้ สิว่าเพิ่นห่วงก็แบบปรารถนาดี เมตตาอยากให้พ้นทุกข์ ก็แนะนำให้พิจารณาในนี้ คือเบิ่งเจ้าของนั่นแหละ แต่ละคนมาเบิ่งเจ้าของก็ อันนี้แหละพึ่งพาเจ้าของ พึ่งพาธรรม พึ่งจิต พึ่งใจเจ้าของ เฮายึดมั่นถือมั่นก็เป็นห่วงกังวลกัน ดูแลกัน ก็แม่นอยู่ ใส่ใจสงเคราะห์ หาเงินหาทองก็แม่นอยู่ มาเลี้ยงหล่อเลี้ยงชีวิต แต่ศึกษาอยู่ว่ามันยึดมั่นถือมั่นบ่ได้ สักวันก็ต้องตายจากกัน เท่าชาวโลกเขาศึกษาอยู่บ่ แล้วแต่ชาวโลก ชาวพระ ชาวชี ชาววัด ชาวว่านี่แหละ ศึกษาอยู่บ่ว่า เฮาเข้ามาวัดนี่เพื่อศึกษา การที่ว่าเฮาที่ต้องตาย เฮาต้องจากกันได้เนี่ย เฮาต้องทิ้มทุกสิ่งทุกอย่างได้เนี่ย สิอยู่แบบใด แบบเป็นปกติ ก็คือจิตที่มันปกติ อันนั้นแหละศีลนะ ศีลคือความปกติ เนี่ยรักษาศีลคือมารักษากายวาจาใจให้มันปกติ บ่ให้เกิดการเบียดเบียน บ่ให้เป็นทุกข์ นี่ นี่คือเรื่องที่ว่าเฮามาอยู่ในวัด มันต้องมามุ่งมาที่ใจเจ้าของ แม่นมาแล้วก็มาเป็นพระกังวลกับผู้นั้นผู้นี้ ก็ไม่ได้กังวลแล้วครับ คือหลวงพ่อมันบ่ได้กังวลกับไผ ทำหน้าที่สอน ชี้ทางอธิบายให้เฮาเกิดความคิดหรือเกิดสัมมาทิฏฐิหั่นล่ะ เข้าใจว่าทุกข์มันเป็นย้อนเจ้าของคิด ยึดมั่นถือมั่นเจ้าของ ยึดเจ้าของก็ไปยึดผู้นั้นผู้นี้ เจ้าเขาละคิดแนวนั้นแนวนี้กับเฮาบ่ ถ้าไปกังวลนี่หยังกับเขาแม่นบ่ ย้านเขาคิดไม่ดี ย้านเขาซัง ย้านบางเทื่อก็แม่ชีแม่ว่ากังวลนำครูบา ย้านเขาบ่ศรัทธา ครูบาเฮ็ดแนวนั้น พระอาจารย์เฮ็ดแนวนี้ เขาบ่เข้าวัดได้ ว่าเป็นกังวล เฮาปฏิบัติเถอะ เฮาปฏิบัติดี ปฏิบัติละกิเลส มันก็แล้วแต่คนสิศรัทธาบ่ศรัทธาแหละเนาะ มันอยู่ในเรื่องของเขา ปัญญาเขา เขาจะศรัทธาแบบใด บังคับเขาได้บ่ มีความเชื่อแบบนั้นแบบนี้ เพียงแต่เฮามาอธิบายว่า ความเชื่อหรือว่าศรัทธาที่ถูกต้องนี่มันเป็นไปในแบบนี้ พระพุทธเจ้าสอนมาแบบนี้ บอกกันให้มันถูกต้องแนวนี้ มันจั่งสิพ้นทุกข์ แนวทางที่มันเป็นไปก็ความพ้นทุกข์ อันนี้คือความจริงใจที่สุด บ่แม่นบ่ ความเมตตาที่สุด บ่แม่นบ่ อย่าเฮอพ้นทุกข์ อย่าเฮอตกนรก อย่าเฮอขึ้นสวรรค์ อย่าเฮอไปนิพพานเนี่ย ก็ต้องมาอธิบายธรรมะ ก็ต้องสอนให้เรียนรู้อริยสัจ คือชี้ให้เห็นทุกข์อีหลีหั่นล่ะ เห็นบ่ ที่ให้เห็นว่าไฟมันกำลังเผาเจ้าอยู่นี่ เจ้าจะดับไฟแนวใด มันทุกข์อยู่นี่ ไฟกิเลสตัณหา ราคะ โทสะ โมหะ แม่นบ่ สิดับไฟ มันฮ้อน มันเผาจิตเผาใจอยู่ กระวนกระวาย อยากได้นั่น อยากได้นี่ อยากร่ำอยากรวย ได้เมีย อยากได้ผัว ได้เงินหลายๆ เข้ามาวัดก็อยากรวย ทำบุญกฐินก็บางวัดก็อยากได้เงินหลายๆ มีได้หลายก็น้อยใจ เฮาคือบ่สู้วัดเขา ปรุงแต่งไปเป็นทุกข์เอพระกะ มันก็เหตุปัจจัยของไผของมันแหละเนาะ เฮามาภาวนา มาบวชเป็นพระเป็นชี มาภาวนาเบิ่งจิตเบิ่งใจ ไม่ได้มาหวังลาภสักการะอีหยัง มาเบิ่งร่างกายเนาๆ มาเบิ่งจิตใจที่คิดปรุงแต่ง หลงยึดมั่นตัวตนเนี่ย ตามคำสอนพุทธเจ้านี่ แนวใดมันจั่งสิละความยึดมั่นถือมั่นทั้งหลายทั้งปวง มันจั่งบ่มีกู นี่ครูบาอาจารย์เพิ่นสอน เห็นบ่ มาบวชเป็นพระก็เพื่อละกิเลส แม่นมาบวชเพื่อสร้างอีหยังเด้ เนี่ย เฮาก็มาสร้างอยู่วัด เฮาก็เห็นว่า ขี้ดินขี้ดอนมันบ่ใช้ประโยชน์หยัง มูลมั่งของพ่อของแม่ของปู่ของย่า มันสิตายก่อนแล้วบ่ได้ประโยชน์หยัง มันเฮ็ดวัดดีกว่า นี่เด้ เฮาก็เอาแนวที่มีมาสร้างประโยชน์นี่แหละ ก่อนละตาย เอาปะที่มีมาเว้าความจริงให้เดี๋ยวฟังว่า พุทธเจ้าสอนมาในนี้ เฮาพิจารณาตามครูบาอาจารย์ก็เห็นตามเพิ่น เห็นตามเพิ่น ก็เว้าตามเพิ่น เพื่อเห็นตามนำก็มาเว้าตามกันแม่นบ่ เชื่อตามกันเด้ ความจริง พิจารณาตาม มันบ่ทุกข์อีหลี แม่นอีหลีว่า ทุกข์มี เพราะมีเฮาทุกข์ ย้อนว่ายึดหั้นยึดนี่ ทั้งที่ว่ามันยึดมั่นถือมั่นบ่ได้ ทุกอย่างมันเป็นอนิจจัง ทุกขัง อนัตตา บ่เที่ยง เป็นเด็กน้อยก็บ่เที่ยง เห็นบ่ มันยังเป็นหนุ่มเป็นสาวก็บ่เที่ยง มันจนแก่เฒ่าหัวงอกก็ยังสิบ่เที่ยงอยู่ มันยังตายไปดับไป บังคับบัญชาหยังบ่ได้ เป็นอนัตตา พิจารณาตามแล้วก็ คือมันลงธรรมในนี้ มันสิวางใจได้นะ มันสิบ่กังวลกับไผ มันสิบ่แคร์ไผหั่นล่ะ ถ้ามีธรรมะแล้ว บ่ได้สนใจปะผู้นั้นปะผู้นี้นะ ผู้ใดสิชม ผู้ใดสิด่า เรื่องของเขาแล้ว คนเฮามันความคิดต่าง มันมีกิเลส มันก็มัก มันก็ซังผู้นั้นผู้นี้อยู่แล้ว แม้แต่ตัวเฮา เห็นบ่ บางเทื่อเฮาก็ยังฮักผู้นั้นซังผู้นี้ มันมีกิเลสขึ้นมา แพงหมาตัวนั้นซังหมาตัวนี้ เห็นบ่ แม้แต่อากาศร้อนอากาศหนาว บางเทื่อเฮาก็ยังซังอากาศ เห็นบ่ บ่พอใจ คือร้อนแท้ คือหนาวแท้อยู่ เป็นทุกข์ เนี่ยบ่ ตัวตนมันโผล่ขึ้นมากับสิ่งปรากฏแล้วเบ้อนี่นะ ดังนั้นศึกษาธรรมะให้มันเห็นจิตเจ้าของ มันสิบ่มีเรื่อง อันนี้แหละครูบาอาจารย์เพิ่นสอน มันก็สงบ มันก็บ่ทุกข์ มันก็อยู่แบบใช้ชีวิตแบบสบายแหละ เรื่องราวอิหยังเกิดขึ้นมันก็เบิ่งไปแหละ เห็นบ่ เนี่ย ในทางธรรมเนี่ย เนี่ย จั่งว่ามาบวชเป็นพระเป็นชี มันอยู่ในหนทางแห่งทางธรรม มีสื่อกระตุ้นให้พิจารณาแนวนี้ มันก็สิสงบ มันแฮ่งเป็นสุขแหละ พวกเข้าใจธรรม แต่ถ้าบ่เข้าใจ บ่เข้าใจ มาบวชเป็นพระก็ทุกข์ บวชเป็นชีเป็นพราหมณ์ก็ทุกข์ โอ้ย กูคือเป็นแนวนี้ กูคือบ่ได้แบบนั้นแบบนี้อยู่แหละ เป็นพระก็ คือว่า ได้เงินน้อยก็ทุกข์ ได้เงินยอดกฐิน มีสู้ จะมาสู้มาแข่งอีหยังกับไผ แม่นบ่ มีข้าวฉัน มีกุฏิอยู่นี่ โอ้ย สบายละ ภาระหน้าที่ก็น้อย มาเป็นพระ แห่งยุคสมัยนี้ เฮาว่า โอ้ เป็นบุญหลายเนาะ บุญหลายกว่าครูบาอาจารย์ยุคก่อนอยู่ กับน้ำกับข้าวก็หลาย กุฏิอยู่ก็ดี พัดลม หลวงปู่หลวงตาแต่ก่อน เพิ่นอยู่ยากเด้ เนี่ย ธุดงค์ธุดันเอะ ไปเจอผี เจอเสือ เจอช้าง นี่ก็คำสอนเพิ่นก็ต้องแสวงหาเอง พิสูจน์เองอะนะว่า เอ๊ะ พระพุทธเจ้าสอนนี่มันพ้นทุกข์อีหลีบ่ พุ้นน่ะ ลองผิดลองถูกคือกัน เฮาเกิดมา มาเจอเพิ่นหาสูตรมาให้แหละ ครูบาอาจารย์ ลองผิดลองถูกมาสรุปให้เฮาแล้วว่า การปฏิบัติง่ายๆ เนี่ย เอาความหัวอ้อ เอาตัวกูอ้อ เนี่ย อยู่ไสก็ภาวนาได้ เป็นพระเป็นชีเป็นโยมก็ภาวนาได้ เนี่ย เอ้ย มันเลยสบาย เห็นบ่ ตะกี้เพิ่นโยมบางคนก็บางเทื่อก็ว่า เฮาภาวนาบ่ได้ ปฏิบัติบ่ได้ มาเฮาต้องไปบวช เฮาต้องธุดงค์ คือหลวงพ่อเพิ่นคิด เห็นบ่ ความคิดมันมีมา วันนี้เฮามารับสื่อ มาพิจารณาตามเพิ่น เออ แม่นอีหลี เฮาก็ภาวนาได้ตั๊ว เป็นแม่ชีแม่พราหมณ์ เป็นโยมก็ มันบ่ได้เกี่ยวกับต้องเป็นผู้ชาย ต้องใส่ผ้าเหลือง อันนี้มันเป็นตัวซอยในการกระตุ้นเตือนสติให้ภาวนา ให้ปฏิบัตินั่นแหละเนาะ กิเลสมันหนา มันก็ต้องอาศัยตัวซอยแม่นบ่ อาศัยผ้าเหลือง มาคลุมผ้าเหลือง มันก็คิดอีกแบบหนึ่ง เฮ้ย แม่นบ่ มันก็มีสติ มันก็สำรวม เห็นบ่ เฮาเสื้อผ้าขาวคือกัน มันก็มีสติขึ้นแหละ โอ้ เฮารักษาศีลได้นี่ ใส่ชุดขาว มันก็ต่างกัน คนมองก็ต่างอีก โอ้ เราใส่ชุดขาว เราใส่ชุดเหลือง โอ้ พระตั๊วน่ะ ผ้าเหลืองเอาไว้ มีคนไหว้ แม่นบ่ ลองเจ้า ลองใส่ชุดเนี่ย ฆราวาสดู เขาก็ซื่อๆ อยู่แหละ โอ้ ไปซิเลย เขาก็ว่า